오늘은 예쁜 창고에 있는 예쁜 모자를 소개할게요. 이 북극곰 모자는 이렇게 제가 써볼게요. 여기 단추가 있는데 이거를 구멍 안으로 이렇게 빼시면은 이렇게 풀릴 거예요. 이렇게 풀렸고요. 이렇게 두 개. 그럼 써보도록 하겠습니다. 자, 귀엽지 않아요? 이렇게 그쵸. 이거예요. 이거 귀엽지 않아요? 귀여우면 구독과 좋아요 꾹꾹 눌러주시고 댓글 툭툭툭툭 달아주시고 저녁 9시 빨리 구독이란다. 댓글을 확인해주세요. 그렇게 댓글을 많이 달겠지만 이름이 있어야지 할 수 있습니다. 알았죠? 그러면 제가 오늘은 이걸 쓰고 있잖아요. 너무 짧았지만 봐주시고 오늘 처음이라서 그러니까 조금만 구독을 해주세요.